여러분, 순양순양! 오늘 먹을 음식은 눈꽃 함박 스테이크, 하우스 비프 스테이크, 감바스 알하이오, 코코넛 슈림프, 고기 듬뿍 토마토 파스타, 베이비 피클, 음료는 물입니다. 자, 먹겠습니다. 이거는 다 마이셰프에서 판매하는 제품들이에요. 일단 코코넛 슈림프부터 먹을게요. 레몬즙 뿌려서. 이거는 같이 온 칠리 소스 같아요. 코코넛 향도 나면서 새우가 진짜 오동통 되게 튼실튼실 통실통실한 새우가 들어있어요. 너무 맛있다. 이 토마토 파스타는 살짝 매콤해요.
감바스는 맛있어요. 이 올리브 오일이랑 간도 이렇게 딱 적당해가지고 이렇게 문어랑 새우랑 올리브랑 토마토 등등 뭐 여러 가지 들어있어요.
이거는 고기가 엄청 부드럽고 소스도 엄청 맛있고 그 위에 치즈 이렇게 있어가지고 그냥 이렇게 조화가 진짜 맛있어요. 오늘은 이렇게 먹었는데요. 지금 마이셰프 자사몰에서 이렇게 오늘 제가 먹은 음식을 수양 특가로 12월 31일까지 할인을 한다고 해요. 음식들이 다 반조리 식품 상태로 오고 가격도 이렇게 한 종류당 다 10,000원 미만이라서 엄청 저렴하기도 하고 중요한 건 다 진짜 맛있게 잘 먹었어요. 연말이니까 이렇게 집에서 뭐 파티하거나 어디 놀러 가실 때 이렇게 해서 드시면 진짜 편하고 좋고 맛있는 식사로 기분 좋게 연말을 보내실 수 있을 것 같습니다. 그럼 오늘도
웃습니다. 안녕!